ព័ត៌មានពិសេសគឺថាករណីថ្មីថ្មីហ្នឹងគេថាជនឆបោកម្នាក់ហ្នឹងគាត់បានទើបតែចេញពីពន្ធនាគារទេបញ្ញាបាទទើបតែចេញពីពន្ធនាគារទេប៉ុន្តែគាត់ចេញមកវិញនៅប្រកបមុខរបរដើររកស៊ីឆបោកគេដដែលបាទរឿងនេះកញ្ញាឆ្ងល់ទេបាទជឿថាបងប្អូនប្រិយមិត្តគាត់ច្បាស់ជាឆ្ងល់ថាចៃរកស៊ីឆបោកគេយ៉ាងម៉េចបាទកញ្ញាឆ្ងល់ទេចាមិនប្រាប់មកឥឡូវគង់ចាំស្ដាប់បាទគឺថារឿងនេះគឺថាគឺគាត់ជំនាញតែម្ដងឬឆោបោកក្នុងការគាត់តែប្រើពាក្យសម្ដីណាមិនមែនប្រើហៅថាអស់លុយឬក៏បិចកលថាធ្វើនេះគឺហៅថាគាត់ល្បិចកលគាត់គឺថាធ្វើនោះមិនមាច់អស់សៅចាបាទនំណាធ្វើនំអស់សៅហ្នឹងឯងបាទនេះគឺរូបភាពនេះបងប្អូនប្រិមិត្តគឺថារូបរាងគាត់គឺស្អាតបាតដូចជាអ្នកមានមុខមាត់មួយដែរចាបាទទៅលឺរៀងរូវអាយុឋានឯហ្នឹងណាប៉ុន្តែយើងមិននឹកស្មានដល់ទេនេះគឺគ្រាន់តែសម្បកខាងក្រៅប៉ុន្តែធាតុពិតគឺជាជនឆោបបោកឥឡូវឆោបបោកមិនឥឡូវនិយាយតកញ្ញាអត់ដឹងទេពួកញ៉ាំស្ដាប់ចាំពួកចឹងស្ដាប់ហ៎បាទគេថាបុរសម្នាក់នេះគឺគាត់ដើរឆោបបោកតាមក្រុមហ៊ុនបាទបោកតាមក្រុមហ៊ុនឬក៏ស្ថាប័នផ្សេងផ្សេងហ្នឹងគឺថាជំនាញគាត់តែម្ដងបាទហើយគេថាក្លងមកបាទខ្ញុំនិយាយក្លងមកបន្តិចការជំនន់អាយដាមគួយចម្រើនគាត់ជាអតីតអបាខាន់ដងពេញណាកញ្ញាគឺជនអ្នកនេះគឺត្រូវបានឃាត់ខ្លួនម្ដងរួចមកហើយធ្វើការសួរនាំហើយនឹងត្រូវក៏បានបញ្ជូនទៅដាក់ពន្ធនាគារផងដែរបាទប៉ុន្តែយើងមិនដឹងថាប្រហែលជាគាត់ត្រូវជាប់អាណត្តិបាទជាប់អាណត្តិពីពន្ធនាគារឬក៏ហៅថាអស់ទោសអញ្ចឹងគឺឃើញថាឥឡូវហ្នឹងឃើញសកម្មគាត់សកម្មភាពគាត់ចាប់ដើមធ្វើសកម្មភាពដដាលវិញបាទគឺថ្មីថ្មីនេះចាក់ស្ដែងបាទចាក់ស្ដែងថ្មីថ្មីហ្នឹងឃើញថាបុគ្គលម្នាក់នេះបានហ៊ានចូលមកក្នុងការិយាល័យរបស់ក្រុមហ៊ុនមួយបាទតែខ្ញុំសូមមិនបញ្ចេញឈ្មោះទេបាទគឺថាដោយប្រើល្បិចកលរបស់គាត់ហ្នឹងគឺឈប់បោកក្រុមហ៊ុនហ្នឹងដោយថាគាត់មកហ្នឹងថាមកប្រាប់ជំរាបលិខិតបន់របស់អាយដាមនេះបាទអាយដាមនេះឬក៏អាយដាមនោះបាទអញ្ចឹងកញ្ញាឆ្ងល់ទេថាហេតុអីបានគាត់ហ៊ានយកឈ្មោះអាយដាមឬក៏អុកញ៉ាទៅរកស៊ីអញ្ចឹងហ៎ជួនកាលធរតតគាត់ច្បាស់ស្គាល់ច្បាស់ពីភាគីម្ខាងមួយសិនដឹងថាកន្លែងហ្នឹងអ្នកធំហ៎ប្រកាសជាអ្នកធំឯណាមួយអញ្ចឹងឈ្មោះអីអូស៊ីអីអញ្ចឹងទៅគាត់ស្គាល់ច្បាស់ហើយបន្ទាប់មកមកគាត់ថាថ្ងៃនេះមានពិធីហើយមួយទៀតគាត់ត្រូវស្គាល់ភាគីម្ខាងទៀតដឹងថាថ្ងៃហ្នឹងមានបុណ្យអីអូឬក៏អត់ទេចេះតែកន្លែងហ្នឹងអញ្ចឹងមែនព្រោះតាមខ្ញុំដឹងពីប្រភពបាទប្រភពច្បាស់ការមួយដែរបាទគេថាគាត់មកហ្នឹងមកកុហកទេបាទដោយសារតែជំនាញរបស់គាត់បាទជំនាញរបស់គាត់មកប្រាយអញ្ចឹងទៅចឹងក្រុមហ៊ុនមួយម្ចាស់ក្រុមហ៊ុនហ្នឹងគាត់អត់សូវចាប់អារម្មណ៍ដែរគាត់ឮតែឈ្មោះអាដាមនេះអាដាមនោះដែលគាត់ស្គាល់អញ្ចឹងអញ្ចឹងគាត់ក៏ព្រមបាទក៏ព្រមឲ្យបច្ច័យបាទឲ្យបច្ច័យតាមរយៈបុគ្គលិកក្រុមហ៊ុនទៅលុះក្រោយមកដល់ពេលឆ្ងល់ឆ្ងល់អញ្ចឹងក៏សុតិតងទៅខាងអាយដាមផ្ទាល់ហ្មងថាអត់ផងដូចចឹងទៅអត់ស្គាល់បាត់បាទចាអញ្ចឹងយើងខ្ញុំថាតើតែស្គាល់ពីភាគីម្ខាងនោះស្គាល់ឈ្មោះដឹងថាមានអាយដាមហ្នឹងស្គាល់គ្នាជាមួយអាយដាមហ្នឹងទើបអាចបោកបានធម្មតាបើសិនណាលោកស្រុនហើយអ្នកខ្ញុំអត់ដែរស្គាល់គ្នាផងមកប្រាប់មុនក៏យើងជឿដែរមែនទេថាមិនដែរស្គាល់ផងនឹងអាយដាមណាដែរស្គាល់ទេយើងមិននឹងឲ្យលុយមែនអត់ដល់អញ្ចឹងតើឆោបបាក់បាទថាភាគីម្នាក់ហ្នឹងមានតំណែងស្គាល់គ្នាជាមួយអ្នកណាខ្លះអ្នកណាហកបានបាទនេះគឺកាមេរ៉ាសុវត្ថិភាពនេះគឺភិនភាករូបនេះហើយបងប្អូនប្រិមិត្តអញ្ចឹងបាទប្រុសបាទនោះកញ្ញាបាទឃើញហ្នឹងបាទគឺប្រុសបើថាស្រីកម្ររោស៊ីអញ្ចឹងហើយស្រីក៏មិនសូវហ៊ានណាកញ្ញាតែបើហ៊ានហ៊ានខ្លាំងហ្មងបើតែហ៊ានស្លាប់ប្រាបាទហ៊ានខ្លាំងប៉ុន្តែបើយើងក៏លើកទៅលើបរោះខាងលើបាទសូមបងប្អូនប្រិមិត្តដែលឃើញហើយបាទសូមមេត្តាប្រយ័ត្នប្រយែងព្រោះឥឡូវហ្នឹងគេថាសកម្មភាពអំពើផ្សេងផ្សេងមានគ្រប់រូបភាពចា៎និយាយពីអារឿងរូបភាពឆោបបោកមានខ្ញុំរៀបរាប់តាំងពីអាកុហកថាធ្លាប់ញ៉ាំធ្លាប់បោកខ្ញុំធ្លាប់តែអត់បានធ្លាក់លុយទេអូឆ្លាតអត់មានអ្នកណាទេគឺខាងធានអឹមយើងហ្នឹងគេកុហកថាឈ្មោះធានអឹមគ្នាយើងហ្នឹងចាថាបងហ្នឹងមកពុនយុរងអូពុនយុរងទីអូកន្លែងធ្វើធ្វើរបស់ពុនយុរងមែនពុននេះគឺពុនពុនយុរងហ่าអឺ
ngày nâng bông trên mặt khẻ hay chun bông mà hiện hạ bán đặt lôi ta mà đang đặt bột lôi mau hay Ồ. là nâng bông thì cuối thế nãy trả cho rồi được bột ngon thời vô tập À. bét hay Ồ. bông bán đặt bột lôi mau bông xây đang xây anh thì Ý, luôn có chứ mua cho bà tiền. chả từ bông ăn score tê Tại tập bét nhầm score mà bông ấy cái anh nhạc này đẹp nè đợi về vô vô tới niên chứ dương xem anh đẹp score cái này chắc sẽ đọc từ lên sao tập mà bét năm vài đấy dân à chả đợi về anh vậy đang say ấy bóng xe anh ấy phải năng chẳng à nhìn chẳng á bóng xe anh ấy pi hỏi xanh lại do bóng cho pet xanh chẳng từ lại thì cái anh chụp bóng ở lưới vinh nhưng khi mà nét chồng nên không kết đấy hay xử lý những đôi hoa hả chắc được có thơ còn ngủ ngủ có năng thể à bóng đã sai nữa nghe chẳng hiện còn ngủ tí ồ chẳng chà thiệt đọc về hái nên chồng cho chồng quá nó mấy ban mình xây mê thống mà xây khi nhầm mà với nhau khi nhầm xây thế còn khoảng nhóm ấy còn năng chỉ ca hay mối tên em trong cơn sạch nhiệt còn khổ thân nặng còn mình xây nhẹ tem quát còn mình xây nhẹ thơ ca thì mối cái này hay có thằng có bạn đã có bộ lời màu năng đã chắc nên nhóm càng mình sáng dễ sài thà chả nên nhóm càng song sái hay mối tên anh nên nhóm về ở lươn lươn ồ về chẳng lươn thiệt lươn mong phải nhập mà lời nó bong bong khổ thân nặng cho bên ca là mai bong phải nhập ồ lôi thang và toàn hồi này về mà lời nó mà ở bà trên tay nên nhóm này nên trong này chốt bong nhóm tê tạ kẹn giữa tê mê dân dân phụ nhỏ miên lôi sẽ còn khăng có chấp đam khăng mỏng dạ được xong có thang mong phải nhập hồi nãy vô tiệm mong phải nhập ấy hồi nãy nó đã tê xô mê xô ấy nè mong phải nhập đó có chấp đam khăng trong này hả xem tôi nhóm mà mấy con khăng cái nhóm mà mấy cái nhóm cái nhóm mê lôi chứ là vô vô tới sẽ là nên trong thang ở ấy nhưng mà mình lôi đó tê tao kẹt dụng hàng bò tụ tua đều có mình lôi à chập lưng chẳng không bảo tớ này ba này bắt xe trong mẹ trong mọi chạy bật lần lươn nhà đi tập về được bò tụ tua khai năng sai ơi đó hai cái máu của tẹt tông bồn dụa mà lấy chà xe đó ta nên là xem cho tẹt bạn bò đăng con rồi nhớ con nhớ thật đang cái bò mình đang hưởng ấy bò ồ thì chạy lươn mà này thế ấy cha lúc xuống nàng chẳng chạy mang cần này bao từ lơ thiên mình ti bò mình khai bắt bóng cần này tại mua cho mùi nên nhom này anh bà bao tài liệu nộp tiền tí tham tiền tí nó có thời ca lời bị toán phía lời phía mỗi sân màu ồ chẳng bà nộp tiền tí nó có thời ca về lời trăm rồi tạo bị tiền tí bà chà còn là hạ toàn chất cho bình thường mách bực mì thời ca ấy mà chà còn lấy ca mình lươn chà lấy bà tranh cái bạch thơ mây mới tiết lấy tranh phép sở bọt bọt theo sở bọt bọt bà miền khổ rục phim á nè bà bơ rục phim và theo sở bọt bọt ní khổ mô thầy nha chà chẳng lấy hãy tâm bán nên thì khi tha tâm lưu tâm bà tí vui nè chẳng hạn tha chung cá tôi chia dương chlạt bây mấy con nơi ta bà bạn nâng kể tha đầm rây chơi buôn con có nó miền miền plot plot á nè à, nè đẹp prai lại chết chết tốt tốt con có miền miền plate plate được kìa đi bà ta bơ tha hay tha thi xa đôi giờ có họ cả nhà nâng thlọp vì muốn kiểm soát cứ cả này cứ thật ra cho nâng cứ cái đồng áo hát phải tràn chà với nó cái miền tham cái này thời muộn nào thời bắt thời tập nào bao ấy ngày xìa thế tiến nổ bà hay thời có miền à ở miền nắng hay miền thời có cát ở nhóm chỉ nâng luôn tập prạ bên này tầm bây giờ lịch tô tập bao muộn đi rộng tiến mơ nổ mà là chẳng tàu chà bà miền tràn được phía bên đây còn ha cả này từng nắng nên xem thợ lưu mà hai hay cả thợ chụp hình ảnh tràn đòn hai bên đây cả này phải sờ bọt bọn đi từng lưu lượt tinh môi hay chạy bà thế mày bà khi khi mà xong phát đau tên lừa rục hiệp ní bộ phụ nó khá quan tâm chỗ có toàn đầm chà bà hai cô bà sự đây nó liên quan tha xong bông sự mặt cách mê ta chưa chặt thiên cá chung phù chung cho bao phong công tục ao miền thiệp rồi nhẹ nhai đo sang cùng chà vì công mình công à thiệp quạt này bà như là nhai quật đó sẵn cung thế cứ thơ ở bao phong xem để chạy vào bà đài tranh khá bảo tầng bà lùi mất nha xuống nó không hổ cầm lăng như chà chiêm đâu bước bao máu tăng rồi tăng phòn chứ chà ní nam xem mà lúc chứ ông nhá bà con nó loạt thoảng ha xem là khi ai mé nè ở ban chào bà và rõm hay miên thử miên tà đẹp phong hay cho xem bóng phong ông xế mình chưa làm xong bà dương cái lấy từ lừa từ phiệp con ông camera sẽ bắt phiệp ní cái thà bò rằm nè nó có sự liệt biệt sát bát chẳng quạt chồ một nó cứ không bị thi sát quạt cứ quạt chồ sport bòn môi một chìm riệp bà chìm riệp bà mình chặt cầm hôn nó á bà thà lại ai đom ní mua nơi chiang tới bàn một bà bàn một chơi như chìm riệp bòn bà chẳng sâu mà ai đom mà chun hay thà đo bà chạy tam ca cua bà ở cái thà rút phim ní mà mền mà ple thế này cả nhà cứ vú này miền này thà tầm rom ta mà chắc trong hôn năng sĩ mẹ chết ao nó cứ ta nơi kho thẻ tôm với bọc lực còn mình hiện sĩ mẹ chết đi bà chỉ lấy khả năng còn mình hiện sĩ mẹ chết đi sau chết ao dây to thì mùi chắc trong hôn đẹp đỏ bà ok và tay khơi thà ca dây con mình sợ bị thị sạc nông ca dây đang thành dây mất dây cho dây lang dây cho dây lang trong pram của mùi nít tì ấy chẳng tới tầm mò mà chắc trong hôn sĩ mẹ chết
ប្រគល់បច្ច័យឲ្យទៅចាមួយទៀតដល់ពេលនឹងឃើញវិធីសាស្ត្រនឹងខ្ញុំនឹងឃើញថាគេអាចនឹងមានវិធីសាស្ត្រមួយទៀតថាសាច់ញាតិគេឈឺធ្ងន់ត្រូវការថវិកាអញ្ចឹងសូមឯកឧត្តមជួយខ្លះឬក៏បងនេះជួយខ្លះបងនេះជួយខ្លះហ្នឹងក៏ធ្លាក់លុយដែរមែនទេលោកស្រុនបាទអញ្ចឹងបងប្អូនថាតែវិជ្ជាមានគ្រប់រូបភាពព្រោះគេហ៊ានប្រាប់ប៉ុនប៉ណ្ណេះក៏មានប្រើនៅវិធីសាស្ត្រសាច់ញាតិឈឺសាច់ញាតិរបស់ឯកឧត្តមនេះឈឺម្ដាយឪពុកឬកូនខ្វះបញ្ជូនយកទៅព្យាបាលនៅណេះណេះអីចឹងណាអញ្ចឹងធម្មតាអ្នកស្គាល់គ្នាឬអញ្ចឹងយ៉ាងអត់ណាក៏ជួយដែរមែនទេបាទពិតគាត់អ្វីដែលយើងកាន់តែអស្ចារ្យចំពោះគាត់នោះគឺថាក្រៃក្រុមហ៊ុនហ្នឹងគឺក្រុមហ៊ុនដ៏ធំមួយបាទអញ្ចឹងគេមានសន្តិសុខគេបុគ្គលិកគេតឹងរឹងណាហើយជាក្រុមហ៊ុនមួយដូចថាគោមិនធម្មតាដែរប៉ុន្តែហេតុអីគាត់ក្លាហានហ៊ានមកចូលហ៊ានមកចូលមកចូលមកចូលបោកអញ្ចឹងពួកគាត់គេថាលោកអង្ញាគាត់ស៊ើបដឹងដែរត្រូវលោកអង្ញាគាត់ទលាស្រាប់ផងគាត់ស៊ើបក្លាដឹងគាត់ចិត្តល្អទលាស្រាប់ផងខណ្ឌនៅលើអញ្ចឹងឃើញថាគេមានទុកជួយហ្នឹងហើយអញ្ចឹងភិកច្រើនគឺយើងក្លែកទៅលើតិចនិចរបស់ជនឆោបាវវិញគឺថាគាត់ហ៊ានក្លាហានចូលម្លុកដ៏ធំដ៏សំខាន់ហ្នឹងណាជំនឿថាគាត់ដឹងកលាជើងព្រួគាត់ដឹងថាអុកញ៉ាឈ្មោះនេះនៅក្រុមហ៊ុននេះហើយមកប្រមាណគាត់អត់នៅកន្លែងអីចឹងអីចឹងបាទគឺថារៀបចំស្អាតបាទរហូតដល់គាត់ចូលទៅគាត់ហ៊ាននិយាយជាមួយចាស់បុគ្គលិកថាបាទខ្ញុំស្គាល់អុកញ៉ាឥឡូវអាយដោះនេះជំរាបបនបាទដល់ចឹងលេខាហ្នឹងគាត់គួរអត់ហ៊ានសម្រាប់នេះដែរគួរតាក់តងទៅម្ចាស់ក្រុមហ៊ុនផ្ទាល់តែម្ដងដល់លោកស្រុននិយាយថាដឹងតតែដឹងថានៅមិននៅដល់ចឹងខ្ញុំយ៉ាងខ្ញុំកើតការសង្ស័យទីលើការសង្ស័យខ្ញុំអីសង្ស័យទីមានរណុកក្នុងប្រាប់ថាឥឡូវគាត់ចេញទៅហើយគាត់ចេញទៅក្រៅបាត់ហើយប្រាប់ឲ្យដឹងថាពេលណានៅពេលណាមិននៅទីលើយើងមិនដឹងដែរបាទរឿងព្រោះអីរឿងមើលមិនឃើញទេចាសសូមអធិស្ឋាននិយាយលេងណាតែក្នុងរឿងវិញគឺអញ្ចឹងតែមានរណុកក្នុងរាយការណ៍ប្រាប់ថាឥឡូវចេញទៅហើយបាទដូច្នេះសូមបងប្អូនមេត្តាប្រុងប្រយ័ត្នហើយបើសិនជាឃើញភិនភាកខាងលើបាទសូមមេត្តារៀបការទៅសមាគមដើម្បីធ្វើការគាត់ខ្លួនបុគ្គលរូបនេះបាទព្រួយគ្រោះថ្នាក់ហើយបងប្អូនទៅទីទៀតគាត់ចាញ់បោកនៅបើសិនជាមិនអាចចាប់បាននៅតែមានបងប្អូនធ្លុះធ្លួយព្រួយសូមបីតែកម្រិតម្ចាស់ក្រុមហ៊ុនធំធំណាគាត់ឆ្លាតវៃយ៉ាងម៉េចគាត់គាត់នៅចាញ់បោកចាការចាញ់បោកនេះមិនមែនឲ្យតែអ្នកចាញ់បោកឲ្យតែអ្នកឈឺតែអ្នកល្ងងអីទេសូមបីតែនៅមានពេលខ្លាចមែនអត់អញ្ចឹងឬគោមិនប្រកាសថាអ្នកឆ្លាតយ៉ាងណាគោមិនអាចគេចផុតពីការចាញ់បោកបានមួយជីវិតមនុស្សនេះខ្ញុំមិនជឿថាអ្នកឆ្លាតយ៉ាងណាសូម្បីតែគ្រូបង្រៀនគាត់បង្រៀនគេគាត់ក៏ធ្លាប់ចាញ់បោកគេដែរមួយជីវិតមនុស្សតែមានការចាញ់បោកគេជារឿងធម្មតាមែនជារឿងគួរឲ្យសើចច្រមុះអីទេជីវិតមនុស្សតែមានការចាញ់បោកគ្រាន់ណាចាញ់លក្ខណៈទ្រង់ទ្រាយធំនិងតិចតាចតូចតាចតែប៉ុណ្្នឹងឯងបាទប្រកបកញ្ញាហើយគឺថាកន្លងមកបាទសូមបញ្ជាក់ផងដែរកន្លងមកបុគ្គលរូបនេះក៏ធ្លាប់ជាប់ពន្ធនាគារផងដែរបាទហើយក៏មានការបាទដោយសារតែម្ចាស់ក្រុមហ៊ុនដែលធ្លាប់ចាញ់បោកកន្លងមកហ្នឹងប្តឹងធ្វើការប្តឹងនឹងមានការដុតដៃដុតជើងពីសមាគមធ្វើការស្រាវជ្រាវតាមស្វែងរកចាប់ខ្លួនបានបាទចាអញ្ចឹងតើវីដេអូនេះបានទៅដល់ដៃសមាគមតាមចាប់ទៅលើភិនភាកដូចខាងក្រោមនេះចាបាទគាត់ថាអ្វីដែលឆ្ងល់បាទបងអូនគាត់ឆ្ងល់ថាបុគ្គលម្នាក់ហ្នឹងគឺកន្លងមកធ្លាប់បាទសកម្មខាងឈោបោកជំនាញហើយចុះហេតុអីបានឥឡូវហួចខ្លួនពីគុកវិញអញ្ចឹងយើងមិនដឹងទេណាចំណុចហ្នឹងយើងអាចថាជួនកាគាត់មានទស្សនាអញ្ចឹងទៅដល់អាយុដល់ឆ្នាំត្រូវចេញអញ្ចឹងទៅតែជួនកាតើចេញតាមវិធីសាស្ត្រផ្សេងក៏យើងមិនដឹងដែរគាត់ថាគាត់ឆ្ងល់ហើយគាត់ក៏សុំសំណពោសុំឲ្យសមត្ថកិច្ចមេត្តាបាទជួយស្វែងរកបាទជាពិសេសគឺម្ចាស់ក្រុមហ្នឹងគាត់សុំឲ្យសំណពោឲ្យសមត្ថកិច្ចជួយស្វែងរកបុគ្គលនេះដើម្បីបាទធ្វើការមកបណ្ដឹងទូទៅនោះទៀតបាទសូមបញ្ជាក់ផងដែរបាទថាឃើញថាអ្វីដែលបុគ្គលរូបនេះគាត់ហ៊ានដើរឆោបបោកហ្នឹងគេញ៉ាំគេថាគឺគាត់ស្គាល់អ្នកធំទាំងអស់ចាគឺបើតាមឲ្យដឹងម្ចាស់ក្រុមហ៊ុនកឡោមកដល់គាត់ធ្លាប់ឆោបបោកធ្លាប់ចាញ់បោកបាទធ្លាប់ចាញ់បោកគុលហ្នឹងគេថាអ្នកធំណាគាត់ស្គាល់ដែរអញ្ចឹងគាត់មិនធម្មតាដែរអញ្ចឹងមិនទេគាត់មិនមែនអ្នកធម្មតាក៏មិនមែនអ្នកជន់តូចតាចអីដែរបាទគាត់មានក៏អ្នកមានគេថាធ្លាប់មានពុកមានមាត់ធ្លាប់ដើរជាមួយអ្នកធំអីចឹងទៅបាទបើមិនមែនធម្មតាដូចយើងមិនយើងមិនទាំងស្គាល់អ្នកធំណាអ្នកធំណីច្រើនហ្នឹងមែនទេលោកស្រីស្គាល់តែឈ្មោះជួនកាស្គាល់តែឈ្មោះជួនកាឃើញតែមុខតែយើងអត់ដែរស្គាល់ដឹងថាគាត់មានតំណែងមួយអ្នកណាអ្នកណាមែនទេ
ចាំបានបន័ាយទថាបុគ្គលនេះក៏មិនមែនអ្នកធម្មតាដូចជនតូចតាចបបាោនកតធាម្មមតាទទីេបាទ100 10%មិរនៀលឬដសែារមញគាត់ហ៊ានមកបោចកាអីអុកញ៉ាអីដមអីទេមិនហ៊ចានាទេតបដាទមស្រួលស៊ីបាបទាយចារីសយចាបាទអរគុណនេះគឺជំរាបសូមជំរាបប្រណាំងចោះបាទគឺភុនភាកខាងលើហ្នឹងគ្រាន់តែសូមឲ្យបងប្អូនមេត្តាប្រុងប្រយ័ត្នហើយបើឃើញស្គាល់អាចមេត្តារាយការណ៍មកសមត្ថកិច្ចឬក៏អាចរាយការណ៍មកធានអំបា